హలో! అందరూ ఎలా ఉన్నారండి? బాగున్నారా? మేమైతే చాలా బాగున్నాము. మాకైతే ఈరోజు చాలా ఎక్కువ స్నో పడిందనమాట. బయటికి వెళ్ళడానికి అవ్వనంతగా పడింది. అయితే స్కూల్స్ హాలిడే ఇచ్చారు. నెక్స్ట్ మా హస్బెండ్ వాళ్ళకి కూడా నైట్ షిఫ్ట్ చేస్తారు. అతనికి కూడా హాలిడే ఇచ్చారనమాట. అయితే మా అత్తయ్య వాళ్ళు వచ్చారు కదా! వాళ్ళే బయటికి తీసుకువెళ్దామని మేమైతే అలా బయటికి తీసుకువెళ్ళాము. చాలా బాగుంది. అంటే స్నో ఎక్కువ పడింది కదా! ఎవ్రీ ఇయర్ పడుతూ ఉంటుంది కానీ స్టిల్ ఎక్సైటింగ్‌గానే ఉంటది. ఇప్పుడైతే మా హస్బెండ్‌కి పెద్ద టాస్క్ అనమాట. ఏంటంటే కారు క్లీన్ చేయడం. కారు క్లీన్ చేయకపోతే బయటికి వెళ్ళడం అవ్వదు కదా! అందుకనేసి ఫస్ట్ కారు క్లీన్ చేస్తున్నారు. చూసారా స్నో అయితే ఎంత ఎక్కువ పడిందో, చాలా చాలా ఎక్కువ పడిందనమాట. ఈ ఇయర్‌లో ఫస్ట్ టైం అనుకుంటా ఈరోజు అంతలా స్నో పడిపోయింది. అది ఇప్పుడు కానీ క్లీన్ చేయకపోతే విండ్ కూడా చాలా ఎక్కువ ఉంది. అది కానీ ఇప్పుడు క్లీన్ చేయకపోతే ఏంటంటే ఆ స్నో మొత్తం ఐస్‌లా అయిపోద్ది కదా! అప్పుడు ఇంకా హార్డ్‌గా ఉంటుంది దాన్ని క్లీన్ చేయడం. అందుకనేసి ఇంకా పడుతుంది స్టిల్. బట్ ఏంటంటే ఈ పడింది కొంచెమైనా క్లీన్ చేసుకుంటే అది మొత్తగా హార్డ్‌గా అవ్వకుండా ఉంటుంది కదా! అందుకనేసి మా హస్బెండ్ క్లీన్ చేస్తున్నారు. అది క్లీన్ చేయాలి, బయటికి వెళ్ళాలంటే మళ్ళీ డ్రైవే క్లీన్ చేయాలి. చాలా టైం టేకింగ్ ఉంటుందన్నమాట. వింటర్‌లో ఏంటంటే మనం బయటికి వెళ్దామని అనుకుంటే ముందుగానే వచ్చి కారు చూసుకోవాలి. ఎందుకంటే అది మంచులా కూడా పడుతుంది కదా! అది అలాగా ఫ్రీజ్ అయిపోయి గ్లాస్కి అలా అంటుకుపోద్ది అనమాట. అది క్లీన్ చేయకపోతే మన డ్రైవే కనిపించదు కదా! మొత్తం అంతా క్లీన్ చేయాలి. కొన్నిసార్లు అయితే కారు స్టార్ట్ చేసి ఉంచేయాలన్నమాట. అది మెల్ట్ అయినంత వరకు. మా హస్బెండ్ అయితే ఇక్కడ క్లీన్ చేస్తున్నారు. మా హస్బెండ్తో పాటు కూడా మా సన్న కూడా హెల్ప్ చేస్తున్నాడు అనమాట. ఇద్దరు చేస్తున్నారు. అలాగే మా మరిది మా హస్బెండ్ కలిపి మొత్తం అది క్లీన్ చేస్తారు. మా దగ్గర అయితే స్నో బ్లోవర్ ఉంది కానీ స్టిల్ ఏంటంటే కొంచెమైనా మనం నార్మల్గా మూవ్ చేయాలన్నమాట. అప్పుడు స్నో బ్లోవర్తో అవుతుంది. చూడండి ఎంత మొత్తం డ్రైవ్ మొత్తం స్నోతో నిండిపోయింది. చాలా చాలా పెద్ద కొండలా అయిపోయిందనమాట. అదంతా క్లీన్ చేసేసరికి ఇంకా వాక్వేస్ అయితే క్లీన్ చేయలేదు. ఆ రోజైతే విండు ఉంది, అలాగే చలేస్తుంది బాగా. కానీ ఏంటంటే మా అత్తయ్య వాళ్ళకి వచ్చారు కదా, ఇది ఫస్ట్ ఇయర్ స్నో, వాళ్ళకి కొన్ని పిక్చర్స్ తీద్దాం, అది మెమొరీ ఉంటుంది. అలాగే అందుకే నేను యూట్యూబ్లో కూడా చేస్తున్నాను అనమాట. యూట్యూబ్లో అయితే ఎప్పుడు మన మెమొరీస్ ఉంటాయి కదా, అలా ఉండడం వల్ల ఏంటంటే నెక్స్ట్ టైం ఎప్పుడైనా చూసుకున్నావో మా అత్తయ్య వాళ్ళు ఉన్నప్పుడు మీరు ఇలా ఎంజాయ్ చేసామని చూసుకోవడానికి ఉంటుందని. అలాగే చూసారా, మేము ఆ రోజు బయటికి వెళ్ళామని చెప్పాం కదా, పిల్లల్ని చాలామంది తీసుకొచ్చారనమాట స్లెడ్డింగ్ చేయడానికి. ఇక్కడ అది అయితే చాలా అప్ అనమాట. మీదకి వెళ్ళడానికి చాలా హార్డ్గా ఉంది. బట్ ఏంటంటే పిల్లలకి ఇంకా మాకైతే బయటికి వింటర్లో వెళ్ళి ఆడుకోవడం అవ్వదు కదా, అట్లీస్ట్ ఇలా అయినా ఆడుకుంటారని మా బాబుని అయితే బయటికి తీసుకువెళ్ళాం. మా పాప కూడా వచ్చింది కానీ తను బయటికి రానని తనైతే కారులో కూర్చుంది వాళ్ళ తాతయ్య నాన్నమ్మతో. నేను మా హస్బెండ్ బయటికి తీసుకువెళ్ళాము. అలాగే పిల్లలు చూడండి చిన్నగా ఉన్నారు కానీ ఆ అప్ అంతా చాలా బాగా ఎక్కేసి బాగా ఎంజాయ్ చేశారు. వెదర్ అయితే స్టిల్ బ్యాడ్, బట్ ఏంటంటే వాళ్ళకి బయటకు వచ్చి ఎంజాయ్ చేయాలి కదా. చెప్పాను కదా పిల్లలకి అయితే హాలిడే అని. ఇంకా మొత్తం అందరూ వచ్చి పేరెంట్స్, ఎస్పెషల్లీ పేరెంట్స్ సూపర్. వాళ్ళ పిల్లల్ని తీసుకొచ్చి వాళ్ళతో పాటు వాళ్ళు స్పెండ్ చేస్తారు కదా టైము. అదైతే నిజంగా చాలా చాలా నచ్చుతుంది నాకైతే. బాగా ఎంజాయ్ చేస్తారు పిల్లలు అయితే ఇక్కడ, పిల్లలు పెద్దవాళ్ళు కూడా. మేము వెళ్ళాము. ఇప్పుడు మా బాబు వస్తున్నాడు చూడండి. ఆ రోజైతే నేను చాలా భయపడిపోయా. ఆల్మోస్ట్ చెట్ని హిట్ చేస్తాడనమాట ఆడు. మొత్తం అక్కడ చెట్లు ఉన్నాయి, అది బ్యాడ్ థింగ్ అక్కడ. ఇక్కడంతా స్లెడ్డింగ్ బాగుంది కానీ ఏంటంటే అక్కడక్కడ చెట్లు ఉన్నాయి కదా, అవేంటి కొంచెం వాళ్ళు కానీ సైడ్ అయ్యారంటే వెళ్ళి చెట్లు గుద్దేసుకుంటారు అనమాట. అది పెద్ద టాస్క్. అది అయితే భయం వేసింది చాలా. ఎందుకంటే మా బాబు ఆల్మోస్ట్ ఆడి హిట్ చేస్తాడు చెట్ని. మాకైతే చాలా భయం వేసింది. ఇది ఎక్కడంటే డౌన్ టౌన్ డార్ట్మౌత్ అనమాట. ఇక్కడ మా హస్బెండ్ ఆడు ఎప్పుడైతే అలా గుద్దుకున్నాడో నెక్స్ట్ మా హస్బెండ్ తీసుకువెళ్ళారండి. స్టిల్ అయితే భయమే. చూసారు ఆ చెట్లు ఎంత పెద్దగా ఉన్నాయో. ఏమాత్రం మనకి టైం బాగలేదా వాటిని వెళ్ళి హిట్ చేస్తాం అనమాట, అంత డేంజర్గా ఉంది. ఇప్పుడు నేను మా హస్బెండ్ వెళ్ళాం స్లెడ్డింగ్కి. మా బాబుని తీయమంటే సరిగ్గా వీడియో తీయలేదు కానీ అదైతే చాలా ఫన్గా ఉంది. మా హస్బెండ్తో వెళ్ళాను కదా, ఒకదానికైతే నాకు భయపడి నేను వెళ్ళలేదు. మా హస్బెండ్ అన్నారనమాట, నేను తీసుకువెళ్తాను రా ఇద్దరం వెళ్దామని. అదైతే గుడ్ ఎక్స్పీరియన్స్, నాకైతే చాలా నచ్చింది. ఇద్దరం వెళ్ళాం కదా.
మేమైతే హిల్ మీద ఉన్నాం డార్ట్మౌత్లో. ఇటువైపు డార్ట్మౌత్, అటువైపు సముద్రం, అటువైపు హాలిఫాక్స్ అనమాట. అదైతే నేను అలా షూట్ చేశాను. అక్కడ బ్రిడ్జ్ ఉంటుంది అటువైపు వెళ్ళడానికి. ఆ రోజైతే చాలా పెద్ద ప్లేస్ అనమాట. చాలా బాగుంటుంది ఇటువైపు పిల్లలు ఆడుకోవడానికి. ఇప్పుడే కాదు, ఎక్కువ మంది పిక్నిక్స్కి వెళ్తుంటారు అనమాట. అంత పెద్ద ప్లేసు. ఆ పార్క్ చాలా పెద్దది, బాగుంటుంది. మా ఫేసెస్ చూసారా ఎలా అయిపోయాయో రెడ్గా. అంటే బాగా గాలి వేస్తుంది అనమాట ఆ రోజు చల్లగా. మా ఫేస్ అయితే చాలా రెడ్గా అయిపోయింది. అలాగే మాకు ఏంటంటే మా హస్బెండ్ డ్యూటీ సైడ్ తీసుకెళ్తున్నారనమాట, మా అత్తయ్య వాళ్ళకి చూపిద్దాం అనేసి. ఇదైతే ఈస్టర్న్ పాసేజ్ అంటారు. అక్కడ సీ ఉంటుంది, అది మొత్తం సీ సైడ్ నుంచి వెళ్తున్నాము. అయితే ఈ వ్యూ అంతా మా అత్తయ్య వాళ్ళు చూస్తారని మా హస్బెండ్ అయితే అటేపు తీసుకువెళ్ళారు మమ్మల్ని. ఇక్కడ ఈస్టర్న్ పాసెస్లో ఏంటంటే ఆర్మీ వాళ్ళ షెడ్లు, వాళ్ళ వెహికల్స్ అవి ఉంటాయి ఒకవైపు. అలాగే ఇటువైపు ఏంటంటే ఇక్కడ ఎయిర్ జెట్, నెక్స్ట్ హెలికాప్టర్ ఫ్లైట్ అవి ఇటువైపు ఎగ్జిబిషన్లా పెట్టారు. ఇవి ఎప్పుడో పెట్టారంటే ఎప్పుడు అవుట్ సైడే ఉంటాయి. చాలామంది పీపుల్స్ ఇక్కడికి వస్తుంటారు, పిక్చర్స్ అయితే తీయించుకుంటారు, అలాగే చూస్తారనమాట. అప్పుడులో అంతా ఎలా డెవలప్గా ఉన్నాయి, ఇవి ఎలాగున్నాయని వచ్చి చాలామంది అయితే విజిట్ చేస్తారు. మేము లాస్ట్ ఇయర్ సమ్మర్లో మా అమ్మ వచ్చినప్పుడు అయితే వచ్చాము, పిక్చర్స్ తీయించుకున్నాము. కానీ అత్తయ్య వాళ్ళు చూడలేదన్నమాట. అందుకనేసి మేము ఇలా తీసుకొచ్చాము. దిగి పిక్చర్స్ తీయించుకోవడానికైతే వెదర్ అయితే బాగోలేదు, బట్ వాళ్ళు చూస్తారు ఎలా ఉంటాయని మేమైతే తీసుకొచ్చాము. చాలా బాగుంది. అలాగే ఇక్కడ ఇటువైపు అప్పు ఉంది, అక్కడ కూడా పిల్లలు చాలామంది స్లెడ్డింగ్ చేస్తున్నారు. ఆ రోజైతే బాగా ఎంజాయ్ చేసేస్తున్నాం. అవన్నీ చూసేసాం కదా, ఇంటికి వచ్చేస్తున్నాం. ఇంటికి వచ్చేటప్పుడు ఏంటంటే కరెక్ట్ జస్ట్ మేము ఇలా టర్న్ తిరిగామో అప్పుడు కార్గో ట్రైన్ వచ్చి ఆగింది. ఇదైతే చాలా టైం తీసుకుందనమాట. ఇందులో కార్లు వస్తుంటాయి ఇక్కడికి. ఈ ప్లేస్లో మొత్తం ఒక ప్లేస్, చాలా పెద్ద ప్లేస్ ఉంటుంది. అక్కడ దించి అప్పుడు తర్వాత ఏంటంటే ఆ కార్లన్నీ అవి స్టోర్ రూమ్లకి సెండ్ చేస్తుంటారు. అలాగే మేమైతే వెళ్ళినప్పుడు అంతా క్లీన్ చేయడం అవ్వలేదు, ఓన్లీ డ్రైవే చేసుకొని వెళ్ళాము. అటునుంచి వచ్చాక ఏంటంటే మా హస్బెండ్ స్నో రిమూవల్తో రిమూవ్ చేస్తున్నారు. ఈ ఇయర్ ఏంటంటే స్నో అది కనీసం తీసి అది ఎక్కడ పడేయాలో కూడా తెలియలేదు. అంత ప్లేస్ లేకుండా అంత హెవీగా పడింది. పడిన ప్రతిసారల్లా చాలా ఎక్కువ పడింది. అయితే మా హస్బెండ్ అటు నుంచి వచ్చాక అన్నీ క్లీన్ చేస్తున్నారు. ఇలా చాలా టైం తీసుకుంది క్లీన్ చేయడానికి స్నో రిమూవల్తో అయినా. అలాగే ఏంటంటే వాక్వేస్ ఉన్నాయి కదా, తప్పనిసరిగా క్లీన్ చేయాలన్నమాట. మనం ఇంటి ముందు చేసుకున్నా లేకపోయినా డజన్ మ్యాటర్ కానీ, బట్ వాక్వే అయితే 100% క్లీన్ చేయాలి. లేదా ఎవరైనా పడిపోయి చేశారంటే అది మనకు చాలా పెద్ద ఫైన్ వేస్తారనమాట. అందుకని మనం తప్పనిసరిగా వాక్వే అయితే 100% క్లీన్ చేయాలి. ఇక్కడితో అయితే ఈ వ్లాగ్ ఎండ్ చేస్తున్నాను. ఐ హోప్ మీకు వ్లాగ్ నచ్చిందని అనుకుంటున్నాను. మీకు కనుక మా వ్లాగ్స్ నచ్చినట్లయితే ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్ అవర్ ఛానల్ సాయి సోనీ వ్లాగ్స్. మీ సపోర్ట్తో అయితే మేము మరిన్ని వ్లాగ్స్తో మేము ముందు ఉంటాము. అలాగే ఇక్కడ ఎలా ఉంటుంది కెనడాలో ప్లేసెస్ అవి మేము వెళ్ళిన ప్లేసెస్ అవి క్యాప్చర్ చేస్తుంటాము. మీ లైక్స్ చేస్తుంటే మీకు ఈ వ్లాగ్ నచ్చిందని మేము